뭐 많아봐야 이거 1년에 몇 번이라고 우리 오늘 그냥 한번 너 죽고 나 죽자 느낌으로 그냥 아휴 나도 모르겠다. 저도 이따가 뭐 물에 빠진 생쥐꼴이 되더라도 그냥 서로 카타르시스를 느껴가면서 이마시지 하는 공연을 좀 보여드리도록 하겠습니다. 여러분 꼭 물 잘 드시고 그리고 저기 다행히 많이 보이지는 않다마는 저도 지금 이렇게 더울 줄 모르고 바람막이를 만들었어요. 그러니까 갱기로 입으려고 하지 말고 허리춤에 차든지 그냥 갖고 있어. 입지 마. 나 큰일 날 것 같거든. 그냥 이거는 내 소중한 추억이다 하고 그냥 갖고 있으세요. 아시겠죠? 제가 그걸 강요하지도 않을게요. 물론 너무 제가 신경 써서 예쁘게 물론 잘 해보려고 했던 거지만 나도 이럴 줄은 몰랐죠. 그래서 선수할 때 내가 컴백을 하겠구나 이랬는데 웬걸 예상은 일치하는 거 별로 없는 것 같아요. 아무튼 저도 관리 잘 하고 컨디션 조절 잘 하도록 하겠습니다. 이거 마쳤어요 이번에. 무슨 공연할 때마다 요새는 하나씩 점점 더 늘어나는 것 같긴 한데 저도 이번 컴백에 좀 기분 내려고 좀 맞춰본 것 같아요. 플레저샵 그 의상 입을 때 좀 색깔 해보려고 구den그 때 핑크랑 조금 이게 이걸로 보면 잘 모르실 수도 있어요. 되게 달라요 눈으로 보면. 그래가지고 나중에 좀 잘 보일 때 보시면 되게 잘 어울린다 이렇게 느껴주실 것 같아요. 물론 이따가 무대에도 쓸 거지만 일단은 사운드 체크라고 해서 노래를 조금은 고민하다가 이걸 아는 노래를 해야 약간 워밍업이 되려나 뭘 불러도 당연히 잘 따라 불러주시고 좋아해 주시겠지만 아니면 좀 모르는 노래도 해볼까 싶다가 너무 모르는 거는 좀 무리가 있을 것 같아서 너무 모르는 건 좀 무리가 좀 있을 것 같아서 그래도 아는데 조금 모르는 노래로 좀 해봤어요. 국내에서는 처음 부르는 텅타이드라고 이게 뭐 따로 뭐 지금 홀로그램처럼 뭐 아름아름 정해진 응원법이 있는지는 모르겠지만 일단은 국내에서 처음 불러보는 텅타이드로 시작해보도록 하겠습니다. 자, 가볼게요.